އަޅުގަނޑު މިހުރީ ދާލު ގެމެންދޫގަ. މިއަދު ތިޔަ ބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ 2004 ވަނަ އަހަރު ސުނާމީ އަރައިގެން ހަލާކުވެފައިވާ ގެތަކުގެ ތެރެއިން ގެއެއް. ކޮންމެއަކަސް މި ހާދިސާއަކީ ނުވަތަ މި ކާރިސާއަކީ މުޅި ދުނިޔެ ސިއްސުވާލި ކާރިސާއެއް. ސަބަބަކީ މީގެ ސަބަބުން އެތައް ބައެއްގެ ފުރާނަ ގެއްލި، އެތައް ބައެއްގެ ގެދޮރު ހަލާކުވެގެން ދިޔަ. އަދި އަޅުގަނޑުމެން ވިސްނާލާފި ކަމަށް ވަނީ ނަމަ، މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އިންސާނުން އިމްތިޙާނު ކުރެވުމަށާ، އަދި އަޅުގަނޑުމެން، އަޅުގަނޑުމެންގެ ޢަމަލުތަކުން ޢިބްރަތް ޙާޞިލް ކުރުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުވެރި ކުރައްވާ ކަމެއް. ހަމަ އެފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ގަދަފަދަވަންތަކަން އަޅުގަނޑުމެންނަށް އެބަ އިނގިގެންދޭ. މިއަށްވުރެން ވެސް ވަރުގަދަ ޤައުމުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ހަލާކު ކުރައްވާފަ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގައިވެސް މިވަނީ ބަޔާން ކުރައްވާފަ، فما أغنت عنهم آلهتهم التي يدعون من دون الله من شيء لما جاء أمر ربك. އެބައިމީހުންނަށް އެއްވެސް ފައިދާއެއް ނުކުރިޔޭ އެބައިމީހުން އަޅުކަން ކުރަމުން ދިޔަ އިލާހުންތަކުގެ ކިބައިންނެއް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރު އައި ހިނދުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރު އައުމަށް ފަހުގަ ދެން އެއްވެސް މީހަކަށް މުހުލަތެއް ނުދެވޭނެ. އެހެންކަމުން އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލް ކުރުމަށްޓަކާ މިފަދަ މަންޒަރުތައް ބަލާ، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވި ފަދައިން މި ފިލާވަޅު ލިބިގަންނަން ޖެހޭ. އަދި އަޅުގަނޑުމެންގެ ޢަމަލުތައް އަބަދުވެސް ސުވަރުގެ ޙާޞިލް ކުރުމަށްޓަކާ ގަދައަޅާ މަސައްކަތް ކުރަން ޖެހޭ. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، ونستغفرك ونتوب إليك.